เคล็ดลับการตำน้ำจิ้มซีฟู้ดให้แซ่บและอร่อย สูตรนี้ผู้ใดตำกะแซ่บ สูตรและเคล็ดลับพร้อมเทคนิคเป็นของเชฟกะปอมที่อยากมาบอกพี่น้องแบบละเอียดอีกครั้งหนึ่ง แถมมาแชร์และแบ่งปันวิธีกินกุ้งเผาแบบจั่งใดให้แซ่บกับข้าวเหนียว สวัสดีครับ ผมเชฟกะปอมครับ มื้อนี้พาพี่น้องมาเฮ็ดเมนูตำน้ำจิ้มซีฟู้ดแซ่บๆ แซ่บๆ ครับ และที่พลาดบ่ได้ครับ น้ำจิ้มซีฟู้ดเนี่ยครับ ก็ต้องกินกับกุ้งเผาหรือว่ากุ้งย่างครับ แล้วสำหรับพี่น้องเด้ครับ น้ำจิ้มซีฟู้ดมักเอาไปกินกับเมนูใด ลองคอมเมนต์มาบอกกะปอมเลยครับ สำหรับการเตรียมเครื่องเฮ็ดน้ำจิ้มซีฟู้ดเนี่ยครับ กะปอมจะเอาผักทุกอย่างเนี่ยครับ มาล้างกับน้ำแข็งเด้อครับพี่น้อง การล้างกับน้ำแข็งเนี่ยครับ จะเฮ็ดให้ผักที่เฮากินเนี่ยครับ มันจะกรอบแล้วก็สดใหม่ครับพี่น้อง เวลากินก็จะสดชื่นสดชื่นครับ ส่วนวิธีตำน้ำจิ้มเนี่ยครับ ก็บ่ยากครับ เฮ็ดตามกะปอมเลยแซ่บแน่นอนครับ โดยขั้นตอนแรกกะปอมจะเอารากผักชีประมาณ 4-5 รากมาหั่นแบบนี้ใส่ลงไปในครก จากนั้นใส่พริกแดงลงไป ใส่พริกเขียวครึ่งหนึ่งของพริกแดงกับกระเทียมเท่ากับพริกเขียว ใส่เกลือลงไป 2 ช้อนโต๊ะเด้อครับ เพื่อเพิ่มความเค็ม กะปอมจะเน้นความเค็มจากเกลือมากกว่าน้ำปลาเด้อครับพี่น้อง หลังจากนั้นตำให้ละเอียดแล้วก็ใส่มะนาวลงไปเด้อครับพี่น้อง ย้ำว่าห้ามลัดขั้นตอนเด้อครับ สูตรน้ำจิ้มซีฟู้ดกะปอมห้ามลัดขั้นตอนเด็ดขาด หลังจากใส่บักนาวลงไปก็จะตามด้วยน้ำส้มสายชูครับ ข้อดีของการใส่น้ำส้มสายชูคือสามารถเก็บได้ประมาณ 10 กว่ามื้อเลยครับพี่น้อง แต่ถ้าบ่กินน้ำส้มสายชูก็ใส่เป็นแต่น้ำมะนาวก็ได้ครับ หลังจากนั้นใส่น้ำตาลมะพร้าวหรือน้ำตาลปี๊บลงไปครับ แล้วก็ตามด้วยน้ำตาลทรายขาวและน้ำตาลทรายแดง การใส่สามน้ำตาลเนี่ยครับ รสชาติก็จะมีความหวานอยู่สามมิติ ลองเบิ่งเด้อครับพี่น้อง แล้วจะเปิดประสบการณ์ หลังจากนั้นขั้นตอนสุดท้ายเฮาจะใส่น้ำปลาตามลงไปครับพี่น้อง ใส่ลงไปแบบนี้เลยครับ ข้อดีของการใส่น้ำปลาลงไปท้ายสุดเนี่ยครับ จะเฮ็ดให้สีของน้ำจิ้มซีฟู้ดสวยแล้วก็เงางามครับ เพราะการใส่น้ำปลาตั้งแต่ช่วงแรกเนี่ยครับ จะเฮ็ดให้สีน้ำจิ้มซีฟู้ดเข้มแล้วก็จะสีบ่สวยครับ เพราะหัวใจในการตำน้ำจิ้มซีฟู้ดเนี่ยครับ ก็คือสีสันและก็ความหอมของน้ำจิ้มครับ ส่วนพี่น้องจะกินกับกุ้งเผาหรือจะกินกับอิหยังก็แล้วแต่พี่น้องได้เลยครับ เอาที่ตามสะดวกและหาได้ครับพี่น้อง นี่แหละครับ เวลาจัดเสิร์ฟกะปอมก็จะจัดเสิร์ฟแบบนี้เลยครับพี่น้อง แต่เวลากินเนี่ยครับ เทคนิคใหม่ล่าสุดที่กะปอมอยากจะมาแบ่งปันกับพี่น้องครับ ก็คือการกินข้าวเหนียวกับมันกุ้งแล้วก็ใส่น้ำจิ้มซีฟู้ดลงไปแหมครับพี่น้อง เพราะปกติเนี่ยครับ ภาคกลางเพิ่นก็จะกินกับข้าวสวยเนาะครับ แต่กะปอมจะพากินกับข้าวเหนียวแบบนี้เลยครับ ตักน้ำจิ้มซีฟู้ดราดลงไปในมันกุ้ง แล้วก็เอาคำข้าวเนี่ยครับ คุ้ยลงไปครับพี่น้อง บอกเลยว่าเมนูมื้อนี้แซ่บยู้ฟ้า ย้านเทวดาเพิ่นลงมากินนำแน่นอนครับ สำหรับกุ้งแม่น้ำบ้านกะปอมเนี่ยครับ ได้มาจากเขื่อนลำปาว ถูกๆ ครับพี่น้อง บ่แพงคือที่อื่นเลยครับ ก็เลยเป็นความโชคดีที่ว่า 2-3 เดือนได้กินเทื่อหนึ่งครับพี่น้อง สำหรับมื้อนี้ก็ขอบคุณพี่น้องหลายๆ หลายๆ และสวัสดีครับ ตากับยาย มื้อนี้น้ำจิ้มซีฟู้ดกับกุ้งเผาแซ่บบ่มื้อนี้ แซ่บ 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 แซ่บขนาดเลย โอ้ย แซ่บเนาะ แซ่บอีหลีบ่ แซ่บ แซ่บอีหลี น้ำจิ้มแซ่บบ่ น้ำจิ้มเนี่ยแซ่บ อันนี้กุ้งเขื่อนลำปาวเด้ป้า นะ แซ่บ แซ่บ แซ่บบ่ แซ่บ มักบ่ยาย มักจังซี่อ่ะ กินเบิดมื้อก็ได้